빨리 시작하시죠. 카론, 기다리는 거 못해. 깡총! 1초만 기다려줄게. 다음번에는 뵐 수 있겠죠? 방금의 일격은 매우 좋았습니다. 제가 만약 도시에서 야구 선수가 되어 홈런을 날렸더라면 이런 기분이지 않았을까 싶군요. 너희 중에 부상 인원이 생긴 것 같은데? 깡총! 공세에서 벗어날 수 있게 적의 주의를 분산시켜보죠. 개체를 구성 생체 반응이 끊어진 망설임이 개체의 없도록. 기록이 감지됩니다. 만약 제가 인간이었고 조금 더 쾌활한 성격이었다면 당신과 하이파이브 같은 걸 시도해보았을지도 모르겠네요. 흐드러지게. 직원들이 유리한 조건에 있습니다. 아, 동랑님이 말씀하시길 이번 전투가 성공적으로 끝난다면 근사한 회식에 데려가 주신다고 하더군요. S사 툭불 소고기로. 망설임이 없도록. 지금은 기세를 다시 잡았군요. 전투에 임하겠습니다. 위기에 강하다 그런 거야? 그렇지 않은가? 꽤 잘 먹혀 들어가는 공격이었습니다. 제 지시를 정확하게 이해하셨군요. 지금은 기세를 다시 잡았군요. 뭐 위기에 강하다 그런 거야? 깡총! 쨍그랑 소란이 줄었네요. 부위가 조각났어. 계속해도 돼. 공격 능력 평가? 양호. 제대로 붙였는데. 적의 숨이 끊겼습니다. 동랑님이 보고 계셨다면 좋았을 텐데요. 물의 배. 평소에 제게 싸우면 어떤 재능도 없을 거라고 놀리셨거든요. 부상 없이 나오는 게 최고야. 알지? 물의 배. 당신들은 상관없을지도요. 혈이 낭자오. 효율적인 대처로 개체를 꿰뚫었습니다. 참고로 기계는 입에 발린 말 따위 쉽게 하지 않아요. 당신이 물러 터졌군요. 아주 박살이 나. 야호. 일개 이기는 부위가 편, 떨어져 우리 나갔네요. 편. 망설임이 없도록.
템플러리 잘 드네요. 아마 그 공격이 약점이었겠죠? 소란이 줄었네요. 내피가 배고파했어. 잘됐다. 전투에 임하겠습니다. 대부분 분야에서 저는 최고의 성능을 내는 AI지만 응원은 조금 더 준비 시간이 필요합니다. 벤단, 사월을 공감의 영역은 잘 쓰지 않았던 기능이라 일단 먼지를 털어내야 하거든요. 총원, 조명이 전멸하는 저곳으로 파도가 모든 것을 쳐부술 거다. 승객이 딱콩 한 방 먹였어. 보시다시피 앞에 무방비해진 개체가 있네요. 없도록. 부디 그래선 안 되겠지만 이 틈을 놓친다면 관리자님의 역량에 대한 계산을 재검토해야 할지도 모르겠군요. 전술의 승리네요. 대단한 지휘인데 관리자가 아니라 지휘관이었던 거 아니야? 적합한 관리법이었어요. 다행이에요. 육청! 개체의 유효한 속성을 정확하게 간파했습니다. 제 예상만큼 관리자님의 능력이 우수하다는 것이 증명되는 것 같아 다행이군요. 적들이 흔들흔들. 망설임이 기회 없도록. 아니야? 내피가 배고파했어. 잘됐다. 전투에 임하겠습니다. 살을 베어내고 생체 반응이 끊어진 개체의 기록이 감지됩니다. 망설임이 없도록. 만약 제가 인간이었고 조금 더 쾌활한 성격이었다면 당신과 하이파이브 같은 걸 시도해보았을지도 모르겠네요. 아름다운 것, 그렇지 않은 것, 희한한. 지금은 기세를 다시 죄를 잡았군요. 새겨주겠어. 뭐 위기에 강하다 그런 거야? 배워냈어요. 조금씩 나아가고 있네요. 계속 힘내주세요. 망설임이 없도록.
너희 중에 부상 인원이 생긴 것 같은데? 공세에서 벗어날 수 있게 적의 주의를 분산시켜보죠. 깡총. 너무 춥고 빗방울은 차차 굴거만 가구려. 부위 하나가 끊어졌네요. 사후 보고 이제 좀 부위 하나의 결손이 관측되네요. 그것도 아주 제대로 말이야. 죄를 새겨주겠소. 육청! 반박합니다. 방금의 공격은 전혀 효율적이지 못했습니다. 제가 잠시라도 한눈을 팔면 이렇게 되는군요. 길이 보이지 않을 때, 어디로 어떻게 나아가야 할지 모를 때, 그래서 겔자비가 있는 겁니다. 딴테. 뭐야? 혹시 나 혼자 헛것 보는 거 아니지? 특생 나리 본인이 지금 정신이 흐릿해지고 있어서 꿈을 꾸는 건 아닌지 싶소만 정말 나리가 맞는 곳이오. 옳다고 한 번만 맞아봐도 되겠어? 아직까지 살만한가 보군. 헛소리를 나불거릴 여유도 있고. 아무렇지 않게 매서운 말을 날리시는 걸 보아하니 우리 특생 나리가 맞는 모양이요. 지금 쓸모없이 힘만 빼는 걸 수도 있어. 적 위협 평가를 다시 실시해야겠네요. 물의 배들. 적들의 부위가 파괴되었습니다. 치킨으로 말하자면 통달겠다 닭다리 하나가 뜯어내진 사장 꼴이랄까요? 융단 폭격 같았어. 보시죠. 흉터의 결과. 뭘 잘못했는지 아는 것부터가 시작이랬어. 적들이 이기고 있어. 카론, 죄를 먼저 가버릴 새겨주겠소. 거야. 왜 온 거야? 아니, 온 게 잘못되었다는 건 절대 아니지만 그래도 도저히 지나칠 수 없을 정도로 저택 아래에서부터 익숙한 것들이 느껴지더군. 껍데기들의 짙은 냄새와 처절한 울음소리들이.
하지만 당신 지금까지는 한 번도 관여한 적은 없었다. 그래서도 안 되었고 지금도 그래야만 했지. 종착한 것들에게 시간을 빼앗기는 것은 부질없다. 아니, 종착한 것들, 이 죄종들을 말하는 거야? 그래. 지하실에서 생겨나는 모든 죄종들과 와일드 헌트라는 것들은 내가 맡도록 하지. 하지만 끊임없이 계속해서 생겨나고 있어요. 그래도 그래. 그러니까 내가 처리한다는 뜻이다. 적들이 우세하고 있는 상황입니다만 괜찮습니다. 제가 어떻게 이달의 최우수 부사상을 쟁취할 수 있었는지 보여드리죠. 벤담이 사활을 건다. 한 번에 이렇게나 개체들이 더 유리한 상황에 놓여 있습니다. 마탕 같네요. 벤담이 그리고 저는 사활을 건다. 당신에게 역대 최고의 관리자를 기대하고 있죠. 적들이 이기고 있어. 죄를 새겨주겠어. 먼저 가버릴 거야. 방금 직원이 큰 성과를 냈습니다. 아마 85% 정도는 저의 덕일 테지만 생색이 아니라 사실에 기초한 통계입니다. 베르길리우스, 알고 있다. 아마 계약 조건 중 일부는 포기하게 되겠지. 내 욕심을 내려놓고 타협하거나 포기해야 하기도 할 거고 귀찮은 회의에도 몇 번 불려갈 테고 그럼에도 불구하고 나는 이곳에 올 수밖에 없었다. 아주 오랜만에 거대한 흐름이란 걸 따라가 보고자 했더니 큰 흐름을 거스르는 한이 있더라도 이 냄새와 풍경만큼은 허용할 수가 없더군. 알겠습니다. 이봐, 난 같은 식구를 뒤에 내버려두고 먼저 가버리는 짓 따윈 하지 않아. 평소엔 말이지. 평소에 군말 않고 떠나던 자들이 오늘따라 유독 인사가 길군. 보다시피 네놈이 머뭇거릴 만큼 나는 약하지 않아. 그리고 이것들을 더 효율적으로 해치우는 법에 대해서도 알고 있지. 그리고 내가 빌려줬던 무기를 돌려줘야 했을 녀석은 보이지 않았고 빌려준 이 무기만이 바닥을 나뒹굴고 있던 때가 있었지.
글라디우스군. 그것이 의미하는 바가 무엇인지 느끼는 자들이 더 이상 생기지 않길 바란다. 식구나. 오랜만에 들어보는 비릿한 단어로군. 갈갈이 베어버렸어. 이보다 정신이 맑을 때가 없군.